Welcome to Casa Madrona. So this is one of the few apartments that still has like the original wood trim everywhere. A lot of them have been like painted over and modernized, but we particularly liked it because it felt like it was still from the period. And I collect more things, as you can see in here. Things around me that make me feel comfortable and that feel like they're in their place. And by in their place, I mean that there are scenarios happening, just like in the office. Like here, she and the swan are having a moment. The two bulls are having a moment here. All of these things are going on all around. And I like that, like everything is in its place, but in its place are these little stories, right? And these little worlds. 네, 안녕하세요. 강구룡입니다. 오늘 짧게 먼저 영상으로 먼저 시작됐는데요. 지난번에 했던 영상에서 좀 더 이제 마틴 베네츠케가 자기 집에 들어가서 그동안 모았던 물건들을 또 소개해 주는 영상이었습니다. 오늘 이 영상의 지금 초반의 핵심은 마틴 베네츠케가 아까 뭐 수완 어떤 그런 새들도 모으고 그 다음에 다양한 제품들이나 오브제를 모으는데 각각의 어떤 스토리와 이야기들 그런 것들을 굉장히 중요하게 생각한다는 것을 알 수가 있었습니다. 좀 더 영상을 보고 오늘 2부 시작하도록 할게요. That have their own logic. Here the two birds are singing together in front of the picture of the birdhouse. And so all's right with the world, right? Because they're where they're supposed to be. Here is something, this was one of the first gifts that Stephen ever gave me. And this just showed that he knew exactly who I was. And it was, he found this in an antique store. It's just someone's own scrapbook. 자, 지금 언제 선물을 받은 요 스크랩북을 보여주는데 여기에 자기 자신이 되게 어떤 작업을 하는지 이런 것들을 되게 굉장히 잘 보여주게 표현된 어떤 선물을 받은 것 같아요. 지금 보면 스크랩도 돼 있고 글자도 되어 있고 기사도 막 되어 있네요. 그죠? About the movies they went to at the time. This was in the 1920s. 뭐 영화에 대한 어떤 이야기도 있고요. 그죠? 1920년대니까 굉장히 오래된 영화인 것 같습니다. It just let me know that he understood exactly who I was and that we had this rapport, right? When you see this is the kind of gift. And so it was very telling because he also liked to create these worlds. And so that was really nice. So that gets placed. When I first met him, he was a composer. He went to CalArts. He did experimental composition. But then he got involved. He had gone to cooking school already. And then he went to baking school here. And then he found it. He found that thing. And this whole place turned into a baking, like, madness. And unfortunately, it didn't last because he got sick. He had cancer. And then at that point, once it got to his brain is when he had to stop everything because then you have to do a lot more serious. 아, 지금 이제 마틴 베네츠케가 좀 한 사람에 대해 얘기를 하고 있는데 그분이 이제 암에 걸려서 돌아갔지만 그 전까지 이제 자기가 같이 지내면서 이런 작곡도 하고 그다음에 베이커리 그 어떤 빵을 굽거나 이런 어떤 다양한 활동들을 하면서 그 활동을 하시는 그분에 대한 어떤 흠모와 또 그리움이 있는 것 같습니다. 예, 과거에 그렇게 진행하면서 같이 삶을 살았던 것 같습니다. Chemotherapy and radiation and all this stuff. And so he had to let the business go. But I mean, the one good thing is that he found the thing, right? At the end. And that's what's so nice about that. So, I mean, this household is very much as much about him. These are, you know, pictures of him, and that's when I do my drawings. 아, 이게 그 인물에 대한 설명인 것 같아요, 그렇죠? 암으로 돌아가셨지만 같이 이제 지내면서 이렇게 다양한 또 추억도 지냈던 것 같고 마틴 베네츠케를 가장 잘 아는 그런 사람인 것 같습니다. 그래서 아까 그런 스크랩 보니까 이제 알겠는데 그런 어떤 스크랩에도 어떤 자기 어떤 생각되는 것들을 마틴 베네츠케가 좋아하는 또 그런 방식들을 잘 알고 있었기 때문에. 기프트를 줬던 것 같아요. 되게 재미있는 어떤 좋은 추억인데 이제 좀 그리움이 많이 배어 보입니다. 그죠? He's right around there. And so he's still around.
part of this world. So. 많이 그리워하는 것 같습니다. All right, so why don't we begin? 자, 요, 아까 다시 넘어가 볼게요. 여기 이제 아마 그 마틴 베네츠키가 강의하고 있는 학교 같아요. 캘리포니아 컬리지 오브 아트라는 곳인데 그죠? 여기서 아마 마틴 베네츠키가 수업을 하고 있는 것 같습니다. So why don't we begin? I don't know if you sense this, and maybe it's me knowing too much about the struggles you were having, is that it feels like everything that you're putting up now is pleasurable. There are just really interesting and fun relationships of forms. 아, 지금 이제 마틴 베네츠키가 강의를 하면서 학생들이 OT의 벽면에 학생들 작업 같은데요. 지금 보면 이렇게 길쭉한 어떤 사진들을 서로 커넥션을 통해 연결해 본다든지 지금 뭐 형태를 만드는 과정들을 마틴 베네츠키가 했던 방식들을 학생들한테 그대로 가르쳐주고 있는 것 같습니다. 그래서 되게 뒷면에 있는 그런 직선들 또 곡선들 이런 형태들이 추상적이지만 상당히 독특한 쉐입을 가지면서 연결성을 갖고 이어붙이고 있는 것 같습니다. Nothing is tortured. You're being a designer, but not being a designer with a capital D. Like I'm sitting here and I'm in InDesign and now I have to put things on the page. It's being a designer by paying attention to what happens with materials in the world. And I think that's such a great place to be. The most comfortable place I am is in a classroom. I have absolutely no problem just walking into a classroom, even if I don't even know the students, and just starting, just going. And, you know, it was one of those completely untapped things in my life. I had no idea that I'd ever be able to do that. I didn't know that I had anything to say. But I feel that I have just this natural rapport and this ease with the students. And I really believe in what I'm teaching. I'm not just going through the motions. And I'm practicing what I preach in my own way. I've always felt, I think I've told you before, like an outsider. And so to create my own world where I am an insider, that's like an important thing to me, creating a place where I can be comfortable. And in some ways, I suppose that's what we're all yearning for in the world. And, you know, it's always a work in progress. 자, 지금 보니까 이제 대략적으로 이 짧은 영상, 그 Beautiful이라는 이 영상이 끝나게 됐는데요. 이제 마지막에는 이제 학생들과 이렇게 얘기를 하면서 그들이 잘 모르겠지만 일단은 시작하게 만들면서 형태에 대한 어떤 탐구를 하거나 마틴 베네츠키 자신의 어떤 철학들이 재밌게 녹여있던 것 같습니다. 자, 오늘은 이 영상을 좀 소개하는 것보다 지난번에 잠깐 언급을 해드렸겠지만 마틴 베네츠키 아름다움은 어떻게 그 결과가 나타날지 모르는 것이다 라는 주제로 짧게 얘기를 해드렸는데요. 오늘 본질적으로 좀 작품에 대한 얘기를 좀 많이 해보려고 합니다. 자, 오늘 첫 번째 이 보여줄 작업은요. AIG의 포스터란 작업인데요. 요거 한번 같이 한번 보도록 할게요. 제가 클릭을 좀 해보겠습니다. 그죠? 보이시나요? 네. 지금 이 작업은 그 마틴 베네츠키가 미국에 있는 그래픽 디자인 협회죠. 그렇죠? AIGA라고 합니다. 이거 한번 검색을 해볼게요. AIGA라고 한번 해봅시다. 네, 그러면 여기 나와있죠. 미국 그래픽 아트 협회라고 되어 있습니다. 그죠? 좀 크게 해드릴게요. 미국 그래픽 아트 협회를 위해서 만든 포스터입니다. 그래서 정식 그 명칭은 여기 저기 있네요. 그죠? 또 American Institute of Graphic Arts라고 되어 있다. 그죠? 위키피디아에 이렇게 나와있습니다. 그죠? 1914년에 만들어졌네요. 엄청 오래됐습니다. 그리고 어떤 전문가들의 어떤 협회네요. 그렇죠? 그래픽 디자인 전문가들 모임인 것 같고 헤드쿼터는 뉴욕에 있다고 합니다. 그렇죠? 그 다음에 거의 멤버는 위키피디아 상에서 보면 2만 2천 명이 넘다니까 엄청나게 큰 규모죠. 제가 듣기로도 AIGA는 미국 그래픽 디자인 협회의 가장 큰 단체 중 하나고 또 이게 협회 컨퍼런스를 합니다. 컨퍼런스를 할 때 그 거의 만 명 이상 엄청나게 많은 사람들이 이제 모인 경우도 있다고 하는데 들었는데 이런 어떤 큰 규모의 어떠한 그런 모임이 대단히 많이 성행을 하고 있는 것 같습니다. 그래서 상당히 부러운데 이런 결합들이나 단체들이 있고 그 대표적인 게 가장 역사가 깊은 게 AIGA 여기 지금 보는 이 협회인 것 같습니다. 사이트 들어가 보면 여러분들 한번 나중에 들어보시면 여기 지금 다양한 어떤 읽을거리가 많은데요. 저도 굉장히 많이 들어갑니다. 일주일에 한 번씩 꼭 들어가는데 AIGA에 들어가 보면 최근에 미국의 그래픽 디자인 어떤 현상들이나 형태들, 교육 방법들, 학생들의 어떤 작업들을 볼 수 있어서 한 번씩 꼭 들어가 보길 추천드립니다. 일단 이 작업은 뭐냐면 마틴 베네츠키가 여기 내용이 좀 있으니까 같이 한번 봅시다. 첫 번째 오늘 보여줄 작업은 이 작업인데요.
이건 지금 밑에 보면 좀 더 키워드릴게요. 어, AIGA Student Portfolio Review라고 돼 있죠. 그래서 이건 뭐냐면 미국 그래픽 협회에 등록된 멤버들 중에 학생들을 대상으로 학생들의 그 포트폴리오를 이제 리뷰하는 그런 형식의 어떤 그 포스터였던 것 같아요. 근데 그 행사를 소개하는 포스터를 이제 2006년도에 이제 이루어지게 됐는데요. 그때 이제 마틴 베네츠키가 그 AIGA에서 처음에 중요하게 생각하는 A라는 이니셜부터 자기만의 그 지난번에 소개했던 방식대로 컬렉션을 통해서 AIGA라는 낱글자를 다 모아가지고 콜라주 형식으로 이렇게 만든 포스터입니다. 마틴 베네츠키가 어떤 스튜던트 학생들의 어떤 포트폴리오 리뷰 여기 보이죠? 이 리뷰를 알리는 포스터를 만들었고요. 지금 보면 일반적으로 어떤 우리가 이런 전시를 포스터 만들 때 학생을 의미하는 연필이나 학사모나 이런 식의 되게 좀 약간 올드한 방식의 그런 상징적인 아이콘을 쓰면서 많이 만드는데 그렇게 하지 않고 타이포그래피만 가지고 이렇게 만드는 게 상당히 흥미롭고 또 다양한 학생들이 모인 어떤 리뷰라는 것들을 상징적으로 보여주는 것처럼 다양한 형태의 글꼴들이 모여 있어서 마치 이 리뷰 형식이 상당히 재미있고 또는 관심을 갖게 만드는 형식으로 포스터를 만들어냈습니다. 저는 여기서 좀 주목할 만한 게 지금 여기 지금 보시면 알겠지만 이 A 형태를 보면 여러분들 그냥 인디자인이나 일러스트레이터로 타이핑한 것 같지만 사실 가까이 이걸 또 확대해 보면은요 지금 이런 미묘한 어떠한 그런 라인들에서 어떤 흐트러진 부분들이나 텍스처를 보니까 실제로 그 예전에 설명해 드렸듯이 그런 신문에서 오는 그런 신문에서 모았던 어떤 스크랩들 또는 아까 봤던 그런 스크랩북에서 받았던 기사들 이런 데서 모든 아마 그 내용들을 보면 글자가 있었을 거예요. 그렇죠? 그런 글자들을 아마 다 잘라가지고 이렇게 모아서 붙인 것 같습니다. 그러다 보니까 어떤 질감이나 이런 것들이 당연히 보이고요. 이거는 타이핑한 글자가 아니라 글자를 이제 잘라가지고 콜라주로 만든 그런 방식이 되겠습니다. 그래서 지금 보면 이런 A의 형태나 지금 보면 대문자의 형태들 보면 굉장히 재밌습니다. 근데 그냥 배치를 한 게 아니라 제가 좀 독특하게 보는 게 이 A의 형태가 상당히 보시면 알겠지만 커넥션을 가지고 있어요. 이렇게 글자를 A를 여기 뒤집어서 이렇게 대각선의 두께를 유지하면서 커넥션을 만든다던가 그리고 요 옆에 A는 상당히 컨덴스한 걸 연결시킨다던가 또 다시 소문자 A가 같은 위스를 가지고 확장하다가 다시 크기가 바뀐다던가 이런 식의 타입의 글꼴이 가지는 크기 그 다음 장평, 그 다음 높이 이런 것들을 다 대대적으로 실험을 하면서 커넥션을 가지고 배치를 했어요. 근데 여기 왼쪽에 전체 화면을 보시면 알겠지만 뭔가 마틴 베네츠키가 다 작업 특유의 프리플랜 하지 않는다라는 그 방식 우리가 지금 제가 읽어드리는 요 주제였죠. 이번 우리 그 수업, 이 방송의 주제였던 그 결과가 어떻게 나타날지 모르는 것이다. How things will turn out을 not knowing 한다고 되어 있죠. 그렇죠? 그런 방식으로 어떻게 이 작업이 아마 마틴 베네츠키는 이렇게 될 것이야 라고 상상해서 만든 건 아닌 것 같고 그쵸? 만약에 여기 이 G에서 시작했다면 G에서 파생돼서 G가 만들어지다가 갑자기 거기서 A를 수평으로 놓아본다던가 이런 식으로 커넥션을 꼬리에 꼬리를 물면서 확장하다 보니까 불현듯 마지막에 이런 작업들이 완성된 방식으로 우연과 그 다음에 필연 요 사이를 왔다 갔다 하면서 아주 줄타기를 은연 중에 하면서 만들어진 것 같아요. 그래서 되게 놀라운 거는 이 포스터 같은 경우는 다른 어떤 우리 일반적으로 타이핑해서 만드는 그러한 포스터와 다르게 되게 많은 형태의 타입을 한눈에 볼 수 있는 그런 또 즐거움이 있습니다. 그래서 학생 입장에서는 다양한 글꼴들을 경험해 볼 수도 있고 그리고 아까도 말했듯이 이 학생들, 전국에 있는 미국에 있는 학생들의 어떤 포트폴리오를 리뷰하는 거니까 그 다양한 사람들의 어떤 개성을 이 글자로 은유적으로 빗대어서 다양한 사람들이 있다라는 것들을 또는 다양한 작업이 있다라는 것들을 또 상상해 볼 수 있는 그런 매력적인 부분도 있는 것 같습니다. 어찌됐든 이 마틴 베네츠키의 이 첫 번째 작업은 글자를 가지고 우연의 효과를 이용한 그 지금 콜라주 작업 방식을 보는 것 보고 있습니다. 대표적인 작업 방식 중에 하나죠. 그렇죠? 이런 형태들 보면 굉장히 재밌고요. 그렇죠? 여기 지금 보시면 주로 이렇게 글자들이 어떤 큰 형태들이나 작은 형태를 통해서 본질적으로 요 AIGA라는 글자를 여기선 A, 그다음에 여기는 I, 그다음에 G, A라는 방식으로 밑에 위에서 밑으로 탑다운 되게 이렇게 구성을 구조를 짠 것 같습니다. 그렇죠? 이런 방식으로 짰고요. 그리고 그 주변부에도
어떤 메인 AO 제목에서 쓰이지 않았지만 다양한 형태의 AO와 남겨진 파트들이 이런 식으로 결합이 되어 있습니다. 그래서 마틴 베네츠의 작업의 굉장히 재밌는 부분은요. 다른 디자인과 다르게 한눈에 뭔가 딱 보이지가 않아요. 이것도 그렇지 않나요? 그렇죠? 지금 딱 보시면 여기 A, 그 다음에 I, G, A라고 이렇게 눈을 돌려가면서 볼 수는 있겠지만 전체적으로 딱 하나의 이미지로 정리가 되지 않습니다. 그렇죠? 이러한 복잡하지만 사실은 그 방식에서 만드는 우연의 효과들이 나타내는 다양한 형태의 재미가 마틴 베네츠키 작업을 즐기는 첫 번째 어떤 태도가 될 것 같아요. 굉장히 재밌죠. 그렇죠? 아 여기 또 있네요. 그리고 더 Height of the Tower reflects the number of days and newspapers he went through 돼 있다. 그죠? 그래서 아마 여기 높이나 요 글자의 어떤 지금 보면 요 포스트의 높이나 이런 것들 지금 보게 되면은 아마 여기 나와 있네요. 지금 보면은 그 number of days 그 어떤 날짜를 반영을 하는 것 같아요. 지금 보면 이게 어떤 날짜냐면 여기 지금 보이시나요? A was cut out every day from Los Angeles Times newspaper 돼 있죠. 되게 재밌는 게 자기 집에 배달됐던 우리나라 치면 뭐 조선일보, 동아일보, 중앙일보 이런 신문을 받아본 거죠. 그렇죠? 이런 식으로 로스앤젤레스 타임즈라는 뉴스페이퍼 신문을 매일 자기 집 앞에 배달된 거를 받아가지고 거기서 A만 컷해서 만든 거네요. 그렇죠? 이제 정확하게 이 글자가 어디서 나왔는지 알 것 같네요. 그렇죠? 이런 식으로 A를 가지고 만들었던 것 같습니다. 그러다 보니까 AIGA 형태가 모든 신문에 쓰였던 어떤 그런 글자를 잘라가지고 콜라주로 만들었고요. 그 방식은 우연한 기법을 만들었지만 이 높이는 그 뉴스페이퍼 내가 받았던 그 날짜를 의미하는 것 같아요. 그렇죠? 여기서 보면 reflects the number of days 돼 있죠? 그러다 보니까 그가 받았던 뉴스페이퍼 신문 예를 들어 한 달치를 받았다면 한 달치에서 뭔가 하나씩 글자를 뭐 모은다든지 이런 식의 개수들이 그거를 뭐 상징적으로 나타내는 것 같습니다. 이런 방식들이 상당히 재밌습니다. 자, 그래서 여기서 지금 되게 재밌는 게, 제가 좀 이제 그 분석을 해 왔는데요. 지금 보시면, 여기서 지금 보면, 첫 번째 작업 있죠? 요 작업은 매일 배달된 신문에서 대문자 A를 잘라서 만든 AIG의 포스터라고 되어 있습니다. 그쵸? 여기서 되게 재밌는 게, 조금은 멍청해 보이지만 해서, He calls the cutting, scanning, and taping. A dumb way of working. 그래서 마틴 베네츠는 이 작업이 상당히 좀 아주 어리석지만 그래도 완전히 부단하게 노력해서 만든 그런 방식이라고 하네요. 공이 많이 들어간 그런 작업이라고 볼 수 있다. 그죠? 최근에 우리나라 그 포스터들 보면 제가 얼마 전에 그 전주국제영화제 포스터 100필름 100포스터 전시도 다녀왔지만 경향들이 되게 다양한 것 같아요. 근데 그 중에 이렇게 어떤 공이 많이 들어간 작업도 있는데요. 가거보다는 좀 이런 공을 많이 들이는 작업이 좀 줄어드는 것 같아요. 요즘에 좀 심플하거나 이런 작업도 좀 많이 있는 것 같은데 없는 건 아니란 뜻입니다. 그렇죠? 근데 그런 작업들이 가거에 비해서 조금 더 약간 적어지는 경향이 있는 것 같은데 이런 마틴 베네츠키 작업은 상당히 어때요? 여기 자기도 말했듯이 조금은 멍청해 보이지만 아날로그 그 작업이 가지는 매력을 갖고 있다라고 얘기하는 작업입니다. 그래서 he like how analog process and materials make things slightly awkward 있죠. 그래서 이 말은 뭐냐면 이런 아날로그 방식이 갖고 있는 이런 방식 그리고 그 물성을 이용한 방식들이 어떻게 그 작업의 형태들을 상당히 독특하게 특색 있게 만드는지 그런 어떤 매력에 마틴 베네츠키는 사로잡혀 있는 것 같습니다. 자, 두 번째로 볼 작업은요. 이제 첫 번째 작업이 약간 우연의 효과를 맞췄다고 한다면 두 번째 작업은 조금 어떤 이야기가 있는 그런 방식입니다. 이 작업은 두 번째로 우리가 보면 비홀드라는 작업인데요. 기사를 다시 한번 돌아가 보면 자, 이 작업이에요. 그렇죠? 지금 보면 어때요? 굉장히 아까 작업은 좀 글자 위주였다면 이 두 번째 작업은 뭔가 사람의 어떤 얼굴도 보이고 그 다음에 여기 여러분 잘 모르시겠지만 이 네모 한 칸이 사실은 와인 라벨이에요. 되게 재밌는 게 이번에는 하나 아이템이 딱 특수하게 정해져 있습니다. 뭐냐면 AIGA가 주제가 아니라 이번에 소재가 또 중심이 되는 작업인데요. 뭐냐면 와인을 다 모으거나 또는 왼쪽에 어떤 매거진에서 나온 손동작을 다 모으거나 얼굴을 모으거나 또는 몸동작을 모아서 이런 식으로 뭔가 소재별로 먼저 이렇게 모은 겁니다. 보통 베네츠키 작업의 특징이 일이 들어오면서 모으는 게 아니죠. 그쵸? 이미 그 일이 오기 전부터 계속 취미가 또 습관이 모으는 거기 때문에 손을 모은다든지
눈을 모은다든지 어떤 이소룡의 어떤 이런 액션을 모은다든지 지금 왼쪽에 오른쪽에 있는 것처럼 와인 라벨을 모은다든지 이렇게 모으는 소재들의 어떠한 그런 바인더가 수십 가지가 있어요. 그 집에 막 엄청나게 많이 꽂혀 있어요. 이 지금 제 뒤에 책처럼 그렇죠? 그러면 만약에 뭐 내가 이소룡의 어떤 액션이 필요하다 그럼 그거를 이렇게 딱 꺼내 만약 이걸 딱 꺼내면 이거 자체가 이소룡에 관련된 어떤 다 그런 콜라주를 모은 이러한 바인딩이 되는 거예요. 그렇죠? 이런 식으로 다 모으다 보니까 그 소재에 맞게 만약에 일이 들어오면 그 소재를 쓰지만 굳이 일이 들어오지 않더라도 팀 매니지키는 셀프 이니시에이티드 자기 동기 부여를 해서 이런 작업을 합니다. 두 번째가 이제 그런 작업 중 하나인데요. 이건 좀 개인적인 작업이에요. 첫 번째는 좀 뭔가 그 어떤 협회에서 일을 의뢰받아서 하는 작업이라면 그래서 주제가 좀 강하죠. 그렇죠? 자기가 주제를 선정한 게 아니라 거기 있는 주제 스튜던트 포트폴리오 리뷰라는 주제를 표현했다면 두 번째는 자기 개인적으로 즐기는 소재 중심의 뭐 와인병 그다음 와인인 라벨 그다음에 어떤 몸짓 눈짓 이런 것들을 모아가지고 한 장의 포스터로 이제 이렇게 커넥션을 만들어서 이야기를 쓴 겁니다. 사실은 그래서 전 마틴 메네츠키 작업을 굉장히 좋아하는 이유가 단지 형태를 만드는 게 아니라 아까 첫 오프닝 영상에서 봤듯이 소재를 모으면서 자꾸 마치 소설가처럼 이야기를 써요. 그러다 보니까 요거는 지금 보면은 되게 재미있게도 조금만 더 확대를 해볼게요. 여기 지금 여러분들 그 한번 보시면 어떠신지 모르겠지만 여기 지금 그 구성이 더 그레이트풀 그 다음에 지금 여기 단어가 있죠. 비홀드라는 단어도 있고 한 번씩 그런 단어들을 우리가 한번 보도록 할게요. 실제로 요 두 번째 작업은 한번 여러분들이 생각을 한번 해보면 되게 좋을 것 같아요. 그래서 한번 우리가 그러한 지금 뜻들을 한번 이해를 해보고 한번 가볼게요. 그래서 기쁘게 하는 그죠? 어떤 그런 상상 팰러트라고 하네요. 그렇죠? 맛의 시각, 미각 그런 걸 표현하는 것 같습니다. 그래서 이걸 지금 보게 되면 다시 한번 넘어가 볼게요. Grateful 그 다음에 팰러트라고 돼 있죠? 이건 뭐냐면 아마 뭐 기쁘게 하는 아주 기쁘게 하는 어떠한 미각적인 것, 또 자극하는 그런 맛들 그런 거 관련된 어떤 내용인 것 같아요. 그러다 보니까 어떤 와인이 주제였던 것 같아요. 그래서 와인이랑 같은 어떤 감칙력, 그런 맛, 어떤 되게 감발력이 필요한 그런 어떤 미각적인 부분들, 그쵸? 그런 어떤 단어를 썼던 것 같고 그러다 보니까 와인 라벨을 이용을 해서 이런 것들을 주제도 선정을 했던 것 같아요. 그리고 여기 비홀드라는 거는 아무래도 뭔가 주목하라라는 거니까 아무래도 이 제목이 한번 다시 한번 볼게요. 여기 보면은 그죠? 여기 있네요. 프로세스 매터리얼 돼 있죠. 왼쪽은 어떤 그 이 오른쪽 포스터를 하기 위해서 했던 소스들이고 오른쪽 그 작업 결과물인데 이 작업은 그 비홀드라는 게 이 작업 명인 것 같습니다. 그렇죠? 비홀드라는 게 어떤 메인 단어였고 오른쪽에 있는 더 그레이트풀과 팰러트라는 단어는 기본적으로 이 부주제의 어떤 제목이었던 것 같아요. 그래서 주목하라라는 이런 어떠한 포스터고 지금은 그 주변에 수직 배치로 지금 어때 글자로 이용해서 뭔가 어떤 맛의 감별력을 의미하는 단어와 기쁘게 하는 이러한 형용사를 통해 가지고 마치 우리가 와인을 먹을 때 느끼는 그런 미각적인 부분들을 이렇게 구성을 통해서 표현한 것 같습니다. 그래서 저는 여기서 좀 재밌었던 게 요 비홀드라는 요 단어인데 요 단어 지금 보게 되면 되게 주목하게 보면은 마틴 베네츠키가 요 비홀드라는 단어를 위에 배치를 할 때 뭔가 그리드를 이용하거나 어떤 무조건 위에 배치해야 된다는 형식에 의해서 배치한 게 아니라 지금 보면은 여기 고양이가 있죠. 그쵸? 그래서 요거는 되게 자기 어떤 개인적인 이야기를 집어넣은 것 같은데 고양이가 이렇게 앉아있다가 뭔가 사람의 어떤 눈을 마주치면서 얼굴을 쳐다보게도 배치가 되어 있고 그리고 이런 식으로 어떤 구멍에서도 숨겨져 있다가 다시 나오다가 그러다 어떤 새를 만나고 이렇게 다양한 어떤 말들을 따라 움직임을 통해 가지고 이렇게 막 잡아본다든지 이런 활동을 하다가 궁극적으로는 마지막에 와 이렇게 새를 쫓아가면서 이렇게 보게 된다라는 그런 자기 어떤 이야기를 집어넣었다고 합니다. 그러다 보니까 비홀드 위치가 이렇게 위에 있다라고 하는데 이런 방식들을 보면 어떠세요? 아까 콜라주는 뭔가 형태적인 커넥션을 가지고 뭔가 결합을 했다면 두 번째 이 비홀드라는 이 포스터 작업은 어떤 글자나
그리고 소재의 선택이나 그 배치들이 전부 다 마치 동화책을 쓰듯이 이야기를 가지고 이렇게 컴포지션을 구성을 했죠. 이런 것들이 마틴 베네츠키가 상당히 타고난 이야기꾼이고 또는 형태를 만들 때 단지 뭔가 모양만 가지고 만드는 게 아니라 이런 식의 이야기를 가지고 커넥션을 한다는 것을 볼 수 있습니다. 그래서 여러분 아까 혹시 보셨던 다시 한번 보면 이 첫 번째 작업은 마치 형태의 어떤 유사함, A는 A끼리, G는 G끼리 이런 식으로 형태 유사함만 가지고 커넥션을 했다면 이 두 번째 작업은 이야기의 어떠한 이야기의 어떤 유사함과 또는 이야기의 연결성에 의해서 이미지를 이야기에 맞춰서 배치를 했던 다른 방식을 취하고 있습니다. 그래서 형식은 콜라주 형식이지만 마틴 베네츠키 작업의 콜라주 형식은 일반적으로 우리가 알고 있는 감각에 의존해서만 만들진 않고요. 형태적인 어떤 유사성과 이야기의 유사성을 이용해서 상당히 복합적으로 콜라주를 하고 있는 게 이 사람의 특징입니다. 그래서 보게 되면 굉장히 재밌어요. 그리고 이러한 소스가 워낙 기존부터 모아왔기 때문에 다른 디자이너가 할 수 없을 만큼 정말 다양한 형태들과 어떤 우연의 가능성을 내뿜고 있는 겁니다. 그러다 보니까 오른쪽 같은 상당히 재미있고 딱 한눈에 봤을 때 이것도 한눈에 보이진 않지만 부분 이렇게 이야기가 담겨있는 구성을 가지게 되는 겁니다. 자, 세 번째로 한번 또 가볼까요? 자, 그래서 세 번째 포스터를 여러분들 보게 되면 이것도 되게 중요해요. 지금 세 번째 포스터는 SF 무마라고 해서 샌프란시스코에 있는 미술관에서 했던 전시 중에 하나였던 것 같은데 여기 한번 같이 한번 읽어볼게요. Original Artwork and Poster for Martin Benetsky라고 되어 있는 거죠. Selection from the Permanent Collection of Architecture and Design SF 무마라고 되어 있다. 그죠? 아마 이 작업은 그 마틴 베네츠키가 어떤 그 SF 무마라는 기본 그 미술관에서 이제 Architecture and Design 그래서 건축과 디자인이라는 주제로 어떤 수집을 했던 영구적으로 소장되어 있는 작품 중에 하나에서 가지고 온 것 같아요. 그래서 아마 마틴 베네츠 작업이 그 미술관에 소장이 되어 있나 봅니다. 근데 거기서 이제 하나를 가지고 온 어떤 셀렉션 부분인데 지금 보시면 이게 펄머넌트라는 단어가 보이시죠? 그렇죠? 펄머넌트라는 단어가 지금 여기 있고 이 단어를 이용을 해서 아마 부품을 결합하듯이 마치 이건 이번에는 아까 두 작품과는 다르게요. 기계적인 조합을 통해 가지고 마치 어떤 요절복통 기계 또는 도미노 기계처럼 뭔가 기계를 만든 거예요. 우리가 혹시 제가 예전에 이거 보면 좀 떠오르는 이미지가 있는데 과거에 이거 기억나신 분들은 저와 같이 좀 아재라고 볼 수가 있는데 요절복통 기계라고 예전에 이렇게 그 게임이 있었어요. 우리가 보면은 마치 구멍 하나를 똑 떨어뜨리면 동그라미가 움직여서 마치 물이 떨어진다 이런 식의 어떠한 여러분들이 그 어떤 것들을 많이 들었는데요. 한번 볼게요. 사실 한번 저도 지금 처음 보지만 한번 봅시다. 네, 이건 영상이니까 광고 잠시 좀 넘어갈게요. 죄송합니다. 자 봅시다. 아마 이런 것들이 이제 네, 그죠? 요절복통 무게 이런 겁니다. 그래서 어떤 100개 정도 모으고 좀 영상을 한번 봅시다. 그냥 연결만 하면 되겠다. 이런 식으로 부품들을 연결을 해서 예, 딱 누르면 정해진 목적까지 공이 딱 떨어뜨리게 하면 성공하는 거예요. 그러다 보니까 이 기계를 어떻게 배치하는가 관건이죠. 그렇죠? 그래서 엔터를 누르면 그 공이 굴러가서 마치 마지막 골 지점까지 가는 건데요. 이 두 번째 작업도 여러분 한번 보시면 이제 아시겠죠, 그렇죠? 요거도 좀 보시면 같이 한번 봅시다. 자, 요거도 지금 보면은 마치 마틴이라는 글자를 여기 딱 집어넣으면 두두두두 어떠한 이야기가 꽃을 피우면서 펄머넌트라는 기계에 들어가게 되면 이런 식으로 글자가 움직이다가 마지막에 형태가 나온다. 뭐 이런 식의 어떤 기계적인 구상을 가지고 만든 콜라주입니다. 그래서 앞에 두 작업과는 다르게 자기가 모았던 그런 어떤 동그라미, 그런 어떤 기계 부품의 모양들, 이런 엔진에서 나온 어떤 형태들, 자동차에서 발견할 수 있는 어떤 이미지들, 이런 것들을 다 분해를 해가지고 마치 그럴듯한, 마치 세상에 존재할 것 같은 그러한 새로운 기계를 만드는 거예요. 그래서 이 구멍에 집어넣으면 우리가 어떤 엔진의 펌프 자유처럼 뭔가 뿜듯이 어떤 글자가, 이번에는 석유가 아닌 글자를 소재로 해서 뭔가 집어넣었을 때 어떤 식의 글자들이 뿜어 나오고 마치 증기처럼 글자들이 이렇게 그 기계 사이에 뿜어지듯이 아마 결합을 해서 만든 것 같습니다. 그래서 이런 부품들을 통해서 형태를 만들어 놨어요.
이거 한번 다시 한번 자세히 한번 볼게요. 그래서 지금 보면 여기 이 포스터에 대한 설명이 되게 재밌게 되어 있습니다. 그래서 This poster is a more figurative example of industrial realism compared to his newer, more abstract works. 되어 있죠. 그래서 기존에 이제 그가 했던 뭔가 추상적이거나 아니면 그 일반적인 콜라주 작업과 좀 비교를 해보면 이 작업은 조금 더 상업적, 산업주의, 그러니까 industry니까 뭔가 기계적이거나 상업주의적인 성향이 짙은 작업입니다. 그리고 여기 이런 형태들을 보면은 그런 어떤 산업적인 어떤 소재를 이상하고 만들었죠, 그렇죠? 뭔가 유기적인 형태나 자연스러운 어떠한 콜라주는 아닙니다, 그렇죠? 그래서 기계적인 이런 방식들을 구성을 하는데 마틴 메네츠키가 아까처럼 어떤 이야기도 좋아하지만 이분이 호기심이 되게 다양한 게 제가 보니까 이런 기계적인 어떤 방식이나 아니면 수치적인 결합도 되게 좋아하는 것 같아요. 그래서 보게 되면 이런 식의 어떤 기계를 새롭게 만지 창작하듯이 부품을 결합을 해서 이렇게 콜라주를 합니다. 그래서 아까와 다르게 마치 이거를 우리가 아까 요절보통기계 영상 보듯이 엔터를 누르면 여기 뭔가 공이 떨어지면 두두두두 움직이면서 마치 공이 여기서 튀어나온다든지 또는 밑으로 내려가서 이 부분의 공이 다시 튀어나온다든지 이런 식의 마치 기계 장치를 꾸미듯이 이 펄머넌트란 뜻이 아무래도 영속적이니까 영구적인 어떠한 기계 장치를 만들면 아마 이런 모양이 될 것이다 라는 것들을 상상을 해서 만든 것 같아요. 그래서 이런 것들 보면 되게 재미있는데 한 가지 좀 더 볼만한 게 마틴 베네츠키는 이렇게 어떤 기계를 만들 때도 어떤 차가운 기계 제품만 쓰지 않고 밑에 보면 고양이 보이죠. 이분이 고양이를 굉장히 좋아하는데 고양이를 배치를 해가지고 자기가 어떤 만들었던 이러한 영구적인 기계적인 콜라주 안에서도 뭔지 위트 있는 이런 방식으로 자기가 좋아하는 또 애완동물을 참여시킵니다. 마치 친구를 불러가지고 자기 어떤 무대에 세우듯이 그쵸? 되게 애정어린 시선으로 이렇게 만듭니다. 그래서 한번 보시면 어떨까요? 지금 아까 두 작업이랑 좀 다르죠, 그렇죠? 이런 식으로 이제 마틴 베네츠키 작업들을 우리가 보게 되면 그 콜라주를 만드는 그 방식이 단순히 어떤 형태적인 연결성을 가지느냐 또는 이야기를 가지느냐 아니면 기계적인 어떠한 작동 원리를 집어넣느냐에 따라서 이 콜라주 형식이 되게 재밌게 파생되고 메타적으로 확장이 되는 그런 실험들을 하고 있습니다. 그래서 일반적으로 우리가 어렸을 때 뭐 중고등학교 때 콜라주를 한 번씩은 다들 해보셨겠지만 그때는 뭔가 수업 시간에 뭔가 과제 때문에 그냥 재미없게 했던 경우들이 대부분 있을 건데요. 이 콜라주라는 방식이 지금 보시면 알겠지만 그래픽 디자인한테는 상당히 아주 큰 무기가 되고 또 어떤 좋은 취미 활동이 되면서 더군다나 형태를 만드는데 정말 중요한 어떤 만드는 메이킹 방식입니다. 그래서 저도 학생들한테 이제 보통 2, 3학년, 1, 2학년 이런 기초 그래픽 디자인 강의를 할 때는 이 콜라주를 제법 많이 가르칩니다. 왜 그러냐면 이 콜라주를 통해서 우리가 일반적으로 그리게 되면 머릿속에 있는 형태로 한번 예를 들어보면 여기 만약에 마틴 베네츠키 작업 한번 예를 들면 동그라미 그리잖아요. 그러면 그리게 되면 그 그리는 동그라미 형태가 되게 비슷해요. 왜냐하면 관념적인 생각에서 그리기 때문에 더군다나 관찰 없이 그리게 되면 또는 근데 이런 식으로 만약에 뭐 물을 먹다가 이런 뚜껑이 되게 재밌다. 그럼 이 원을 모아가지고 이제 아까 마틴 베네츠키처럼 사진을 찍고 흑백으로 조절해서 이런 질감이나 이런 어떤 반짝이는 이런 지금 질감까지도 다 모아가지고 이제 아카이빙 해놓으면 내가 동그란 형태 필요할 때 거기서 찾아가지고 이런 식으로 잘라서 쓰게 되면 어때요? 그 형태도 되게 딱 독특하고 또 이 동그라미가 그냥 온 게 아니죠. 이 에비앙이라는 만약에 생수에서 왔기 때문에 이 동그라미는 또 어떤 스토리를 또 갖게 되는 겁니다. 이런 식으로 우리가 어떤 사물을 가지고 형태를 결합을 해서 새로운 모양을 만들면 훨씬 더 이야기가 풍부해지고 그 형태적인 실험도 창출되는 거죠. 하지만 우리가 원을 그려야 되겠다라는 생각만 가지고 접근하게 되면 대부분 그 디자인 형태들이 단조롭고 모양이 다른 사람과 비슷해지는 겁니다. 그래서 지금 이 세 작품을 여러분들이 쭉 보셨는데 마틴 베네츠키 작업은 가장 핵심적인 부분은 이 만들어진 포스터가 아니라 이 콜라주를 통해서 평소 모으는 습관이라고 저는 생각을 합니다. 다시 처음으로 한번 넘어가 보면 요걸 한번 보시겠어요? 요게 이제 처음에 잠깐 지난주에 잠깐 제가 언급은 잠깐 해드렸는데 그분이 작업하면서 모아오는 어떤 다양한 소재들이에요. 지금 제가 한번 쭉 나눠봤는데 하나씩 한번 보시면 이런 것들을 많이 모아요. 그래서 제가 한번 분류를 한번 해보니까 여기 한번 영상을 한번 보시면 주로 어떤 게 있냐면 타입페이스, 그냥 글자를 모읍니다. 두 번째로 다이그램 오브 에서 어떤 다이어그램을 모아요. 이런 식의 어떠한
수치적인 것도 모으고 이런 다이어그램도 모으고 세 번째는 벌스 새들도 모아요. 그쪽에 그렇죠? 새가 많이 등장하죠. 아마 고양이도 모을 거예요. 이런 식으로 생명체도 모읍니다. 그 다음에 네 번째는 머신 파트. 그래서 기계적인 부품들도 모아요. 요거는 아까 그 세 번째 봤던 작업 그 펄머넌트라는 작업에 쓰였던 것 같죠. 그렇죠? 근데 이거를 그 예상하고 모은 게 아니겠죠. 그렇죠? 지금 이러한 모든 모으는 건요. 어떤 목적이나 클라이언트의 어떤 일을 주기 이전에 평소 습관대로 계속 모으는 거예요. 또 그리고 되게 재밌는 게 The Face of Hamilton Pocket Watch라 돼 있죠. 그래서 요거는 어떤 시계 부분. 해밀턴이라는 시계가 이런 동그란 형태로 되게 유명한데 이 동그란 형태의 그런 시계 어떤 기판만 모아가지고 시계판만 모아가지고 이런 식으로 또 번호를 부여해가지고 또 모으는 거예요. 이러다 보니까 지금 보면 동그란 형태도 굉장히 많고 그다음 그 시계 하나에서 나왔던 동그란 형태들 그 시계 탭에서 나왔던 그런 어떤 라인들 이런 것들 다 모으고요. 모으다 보면 그 시계뿐만 아니라 그 시계를 강구하는 어떤 이미지가 있겠죠. 그런 이미지에서 모았던 사람의 형태들 또 글자들 헬베티카 볼드 이런 거 다 모아가지고 계속 이런 아카이브를 합니다. 그래서 이 블루 어떤 푸른색 어떤 바인딩 집이 있는데요. 그런 바인딩 집이 지금 뭐 보면은 이런 두께보다 훨씬 두껍겠죠. 그렇죠? 엄청나게 이런 아마 이런 두께일 거예요. 그죠? 이런 어마어마하게 큰 두꺼운 어떤 것들을 계속 모아가지고 몇십 건 몇백 건을 다 이렇게 그 스튜디오에 갖고 있는 거예요. 그러다 보면 일이 들어올 때마다 그걸 꺼내가지고 형태를 만드니까 당연히 그 형태의 어떤 변화나 어떤 커넥션에서 발생하는 어떤 형태의 어떤 새로운 어떤 발견들은 머릿속에 그리는 거랑 전혀 다르다는 거죠. 자, 그래서 오늘 이제 뭐 이렇게 세 가지 작업 다시 한번 보면 AIJ 포스터, 그다음 비홀드라는 개인적인 어떤 개인 프로젝트, 그다음 세 번째 펄머넌트라고 하는 어떤 기계 어떤 산업주의를 표방한 이러한 기계 결합 방식의 콜라주 이러한 포스터를 보면 대부분 다 자기만의 독특한 어떤 다른 방식의 어떤 형태 만들기가 있습니다. 그래서 마틴 베네츠키의 작업을 2부의 동에 잠깐 읽어드렸는데요. 여러분들이 뭐 혹시 내가 디자이너로서 형태를 못 만들거나 뭔가 나는 만든 모양이 왜 이래 이렇게 느끼는 사람들이 있다면요. 마틴 베네츠키처럼 한 번씩 내가 개인적으로 좋아하는 소재들 오늘부터 이렇게 뭐 물을 마시다가 여기 에비앙에 있는 글자 합체 재밌어 모은다든지 여기 에비앙에 지금 보시는 이런 어떤 산맥들 있죠. 이거 되게 예쁜 것 같아. 이걸 또 아이폰으로 찍어가지고 잘라가지고 모아둔다든지 이런 식으로 뭐 산이 됐던 글자가 됐던 뭐 뒤에 있는 이런 어떤 바코드가 됐던 이런 형태들을 계속 모으다 보면 그걸 가지고 나중에 내가 써먹을 수 있다라는 거죠. 그래서 이런 어떤 습관과 태도 그 다음에 어떤 수집하는 취미 그걸 통해서 우리가 콜라주라는 게 단지 미술 또는 회화에서만 쓰이는 게 아니라 이 그래픽 디자이너한테는 형태를 만드는 강력한 툴 도구가 될 수 있다는 것들을 마틴 베네츠키를 통해서 한번 느껴봤으면 좋겠습니다. 그래서 좀 결론을 드리자면 마틴 베네츠키 아름다움은 어떻게 그 결과가 나타날지 모르는 것이다 라는 걸 통해서 우리가 뭔가 형태를 만드는 게 무조건 플랜을 짜서 만드는 게 아니라 이런 우연의 효과도 상당히 중요한 어떠한 도구가 될 수 있다 라는 것들을 이번 방송을 통해서 여러분들이 좀 느껴봤으면 좋을 것 같습니다. 네, 감사합니다.